요즘 목이 유난히 아프다고요? 스트라투스 변이 신호일 수 있습니다. 2025년 8월 말 현재 미국주의 약 절반에서 코로나19 감염자 수가 증가하고 있습니다. 여름철 실내 체류와 여행 급증으로 확진이 늘고 있습니다. 학교가 개학하는 9월 초가 정점 전망입니다. 코로나 변이종인 스트라투스가 증가세에 있어 미국 현지에서의 그 징후와 증상 알아봅니다. 피로, 발열, 코막힘, 콧물, 기침, 몸살, 두통, 여기에 면도날 목처럼 날카로운 인후통 보고가 잦습니다. 복통을 호소하는 분도 있습니다. 감기 증상과 거의 구분이 어렵습니다. 그래서 검사가 중요합니다. 자가검사로 현재 변이도 확인 가능합니다. 호흡곤란, 흉통, 현기증, 구강건조가 동반된 탈수이면 즉시 진료하세요. 65세 이상, 임산부, 면역 저하 등 고위험군은 양성시 바로 상담이 필요합니다. 고위험군은 항바이러스제로 중증 입원 위험을 낮출 수 있습니다. 처방 적합성은 의료진이 판단합니다. 집에 머물고 거리두기, 휴식, 수분 보충, 증상 변화는 메모해 두세요. 혼잡한 실내는 N95급 마스크, 손 씻기, 아프면 일정 변경. 백신은 최신 상태 유지하세요. 이상 미국 현지 상황 요약이었습니다. 코로나19 대비는 절대 소홀할 수 없습니다. 영상 관련 제품은 약사부 프로필의 링크에서 꼭 확인하세요. 약사부였습니다.